지금 부천에서 방송 녹화 끝내고 바로 지금 왔으면 딱 온 시간이 바로 이 시간입니다. 너무 배고파 죽겠어요 사실은. 밥도 먹고. 네. 전 여러분들 보고 싶은 마음도 있었고요. 그리고 딱 이렇게 뵈니까 다 뵀던 분들이네요. 보니까 얼굴. 저 다 아시죠? 네. 저 잘생긴 거 아시죠? 예? 아 그랬어요? 그분들 가신 분들은 미련을 버려도 돼. 그런 분, 여기 지금 남아있는 분들이 더 열정이 대단하신 분들. 그쵸? 네. 저 때문에 기다리신 거죠? 네. 감사합니다. 네, 그러면 제 노래 먼저 바보사랑 타이틀곡 먼저 불러드리도록 하겠습니다. 근데 있죠, 상품이 엄청 많아요. 왜 이렇게 많아요? 많이 남았어요. 저도 잘하면 주세요. 아니, 좋아. 노래합시다. 박수 주세요. 자, 여러분의 큰 박수와 함성으로 시작하도록 하겠습니다. 왜 이렇게 잘생겼어요? 네, 네, 감사합니다. 제가요 사실은요 돈 받은 게 언젠지 몰라가지고 저 좀 쑥스러웠습니다. 너무 감사하기도 하고 이걸 표현을 어떻게 할 수가 없어가지고 이렇게 돈을 주시니까 참 기분이 좋네요. 제가 참 열심히 참
작년, 재작년 작은 거인하고 이렇게 함께 하면서 참 좋았던 일, 행복했던 일이 참 많은 것 같습니다. 그런데 또 오늘 이렇게 또 여러분들과 또 제 인생의 행복을 함께 느낄 수 있어서 정말 감사드리고요. 그리고 앞으로도 우리 윤정 단장님을 위해서 여러분들이 끝까지 함께 해줬으면 좋겠습니다. 아셨죠? 뭐야 이 분위기 지금? 나 여기 잘못 온 거야? 이거 왜 그러는 거야? 아 내가 그 얘기 했으면 박수 막 쳐야 되는 거야. 다시 NG. 자 편집해주세요. 네, 감독님 편집 꼭 해주세요. 앞으로 우리 윤정 단장님과 항상 함께 꼭 해주시길 바라겠습니다. 고맙습니다. 사실은 여기 이제 끝날 시간이 얼마 안 남았다고 해서 제가 멋지게 엔딩을 좀 몇 곡 하도록 하겠습니다. 여러분, 자 오늘 소녀들이 참 많은 것 같은데 우리 거기 보시면 소녀 리믹스 바로 위에 있습니다. 소녀 리믹스, 네 그것 좀 주세요. 여러분 우리 다 같이 제가 박수 함성하면 크게 한번 함성 한번 주십시다. 박수 함성. 좋아, 준비해서 가자. 흘러피를 남기던 소녀 지금은 그 어디서 지금은 그 어디서 무슨 살고 있을까 사랑의 모습 흘러서 시야들의 아주 작은 목소리로 빠져난 그 소녀 지금은 그 누구와 어떤 사랑하고 있을까 지금으로부터 이제 며칠 안 남았죠. 2020년도가 2020년도부터는 제가 공중파에서만 저를 볼 수 있을 것 같습니다. 제가 우리 그 아주 대단한 기획사에서 전속 계약 계약서가 저한테 왔습니다. 그래서 앞으로 여러분들이 절 보시려면 꼭 단장님을 통해서
가수님을 좀 모셔주세요. 그러면 제가 그때는 가겠습니다. 그렇지 않고서 여러분들은 전 TV에서만 봐야 됩니다. 아셨죠? 네, 다 여러분들이 이렇게 응원해주신 덕분이라고 생각합니다. 감사합니다. 네. 제가 지금 금방 뭐라고 했어요? 중요한 게 뭔지 아세요? 단장님이 부르면 오겠다라는 겁니다. 뭔 말인지 아세요? 뭔 말인지 아십니까? 누가 부르면 온다고? 그렇지, 그렇지, 그렇지. 이뻐? 네, 여러분들 진짜로 제가 참 힘들고 어려울 때 단장님이 참 그래도 우리 저한테 그래서 이문남 오빠는 참 사람이 멍청하게 생겼는데도 참 순수하고 좋다고 노래도 잘한다고 그래서 저를 참 많이 인정해 주셨어요. 그래서 정말 지금도 가슴이 참 따뜻합니다. 그래서 저는 다른 건 모르겠고요. 앞으로 제가 가수 활동을 하더라도 꼭 의리 지키며 살도록 하겠습니다. 여러분 사랑합니다. 네, 그럼 우리 메들리 한번 갈까요? 준비되었나? 그리고요, 제가 하나만 말씀드릴게요. 그리고요, 혹시라도 돈 쓰다 남은 거 있으면 저도 좀 주세요. 저 오늘 제가 돈을 보니까 사람이 이게 돈 보니까 욕심이 생기네. 내가 보니까 우리